অই গেছইন করি বুঝা যায়, গাছো গুটা অই গেছইন, তাইন মরে খালি শাসন গরু দে, ধান চা, অতা চা, অতা চা। তাইন আমারে গুলাম রাখছইন নি? ও চাচা ভাই আও। ও চাচা। ও। আইজ রে বাবা, অইছে কিতা, আমি অনো ঘরো বইছি, বুঝছো না, আর আমার বড় ভাই, বড় ভাই তাইন লগর করি লইয়া আইছইন। আইয়া মরে খালি, বুঝছো না, কইন, ইবায় ধান অগুন ফালাইছইন, ধান অগুন চাওয়া লাগে। এখন কইন গরু অগু আনতাম, বুঝছো না নি, গরু অগু বন্ধ দিছইন। তাইন আমারে অনো খালি কাম করায়। তাইন বড় অইলে করি গাছো গুটা অইলে। না, না, তোমারে আমি বইমু। কিতা খবর? চাচা, মোর খুব ইমার্জেন্সি যাই। না, বও, তোমার এটা নেমে বও। তোমার ভাই খাবে। আমার ভাই তো বড়, বুঝছো না নি, আমারে সাতাইয়া আংরা কলিঞ্জার খালা বানাই ফেলাইছে। তোমার ভাই, তোমার লাগি এখন নেমে থাকি, সুন্দর সেই। এখন আমি অখান আইজ দিন তাইন আইছইন, তাইন বন্ধুরে লইয়া। আমি আইয়া কইলাম, আমি এখন ঘরো কেউ নাই, আমি কার লগে মাতিতাম? ইখান তাইন বুঝতে লাগে না নি? অয়। যেন বড়, আমার বড় ভাই, আমার গুরু, তারে এখন বিয়া করে একটা, ইটা বুঝুন না। অয়। খালি কাম, কাম, কাম। কতদিন কাম? ফটো দিয়ে আর বউ। ফটো দেখাইছে? অয়। দেখাও। আমার মানে চাই। ও, ফটো মারি। বাড়িওয়ালার মাথায় তারা কিতা কয়? তোমার বাইরে কই আনি দেবো, আনি দিবে। আচ্ছা, ওই বুঝাইও। যে আমি দেখি আমার গরু আর বাদে আরো জানো। আমার গরুটা কোন বায় যেন গেল রে, কইতে পারলাম না রে। ওই আর আমার গরু কই দেখছাই? মানে গরু তো আমি লাগিয়েছি। ও মাই, বালা কথা জিজ্ঞাসা করলাম, তুমি আমারে মাইর করি দিলা। তুই কেন জানে আমারে? তে আমি কইছি তোমারে গরু, তোমারে আমি বালা হিসাবে কইছি গরু কো আমার দেখছাই। তোর গরু, গরু আমার গরু গুলিয়ে রাখ। এটা আমারে বড়, আমি আইনা আমি বিপদে পাইছি। আল্লাহ আমারে আমি বিপদে পাইছি, বাড়ি গেলেও জ্বালা, গরু গেলেও জ্বালা। আমার গরু কো পাইছি না, আমি বড় ভাই কে কইতাম, কানো তুই তোর গরু কো। ও মোর জ্বালা রে, জ্বালা।